พากันมาฮอดวัดแล้วพี่น้อง สำบายดีเด้อพี่น้องป้องปาย โอ้ย เย็น เย็นอีหลีพี่น้อง ร่มรื่นอีหลี ร่มรื่นอีหลี เย็น เย็นพี่น้อง มื้อนี้ลมแฮงแฮง ตอนแรกจอดรถไว้อยู่ปู้นพี่น้องข้างนอก ก็เลยข้างในมันเอารถเข้ามาได้เด้พี่น้อง เพราะเฮามีข้าวสารนำ มันสิแบกไกล บักไกลๆ มันอยู่พู้น ก็เลยให้เพิ่นไปถอยรถเข้ามาพี่ โอ้ มันสิเป็นตูบๆ ตูบๆ เด้อพี่น้อง เป็นสำนักเพิ่นน่ะ ตูบ เป็นตูบ เป็นตูบ เฮือนไผเฮือนมันอะนะพี่น้อง มาปฏิบัติธรรม เย็นๆ พี่น้อง แต่ว่าตอนนี้แม่ชีอยากอยู่ไส เป็นตูบๆ พี่น้อง กับข้าวมีปลาสี่ชุด ปลาสี่ชุด แล้วก็มีกับข้าวอยู่ข้างล่างพี่น้อง กับติบข้าวหลายอย่างอยู่พี่น้อง มีไก่นำ โอ้โห ตอนนั้นที่เฮามา เฮาจำได้นานละพี่น้อง นานละ นี่แหละ เฮามาถวายน้ำถวายหยังอยู่ได้นี่แหละ ถวายน้ำแล้วก็ข้าวสาร เฮาเคยมาถวาย นั่นแหละ อยู่ในไสละครัว ไป ไปพี่น้อง ครัวอยู่ไสละครัว มีหนองน้ำเลยพี่น้อง มีหนองน้ำสระน้ำ เฮามาตอนนั้นยังบ่ทันได้มีตูบมีหยังหลายขนาดนี้เด้พี่น้อง มารอบนี้แบบ เปลี่ยนแปลงหลาย ก็คือว่าแหละเนาะ เฮามา เฮาจำบ่ได้ว่าตั้งแต่ตอนไหนมันเฮิงเลยเด้พี่น้อง แต่ว่าเฮาจำได้ แต่ว่าทางเข้ามันมีโอ่ง บรรยากาศแบบศักดิ์สิทธิ์อยู่เด้พี่น้อง มันมีความรู้สึกได้ กว้างขวาง เย็น เฮาจำได้ว่ามารอบก่อนนะ มารอบก่อนนะ เพิ่นเฮ็ดนี่แหละพี่น้อง เพิ่นพากันลงเฮ็ดนี่แหละ เฮาจำได้ เฮ็ดสะพานลง อาจารย์เพิ่นเฮ็ดนี่นะท่านเนี่ย เฮ็ดปวก เห็ดปวกออก เพิ่นสิแกง เพิ่นสิเฮ็ดแกงเห็ดปวกพี่น้อง จัดนี่ก็ จัดให้เพิ่นบิณฑบาตนะ เดี๋ยวสิพาซุมเจ้าเลาะเบิ่งอยู่พี่น้อง เฮาบ่เข้าใจ เฮาบ่เข้าใจ เด้อ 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 หาพร อ้าว ทานข้าวไหลเข้าไหลมาไหลมา ไหลเข้าไหลเข้า เงินทองก็ไหลมาไหลมา ไหลเข้าเบิดทุกแนว เงินทองก็ไหลเข้าไหลเข้า เป็นนอกเบิ่ง ข่อยเป็นผัวเพิ่น ข่อยมาไอ้นี่ มาเพลเพิ่นนี่ มื้อนี้ พี่น้อง ได้มะเขือมานำ ได้มะเขือมาถุงหนึ่ง มะเขือปลูกเองได๋คุณแม่ ในสวน โดย แล้วก็ได้ข้าวสารพี่น้องมาถวาย โดย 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 ป้าตูนเพิ่นก็ว่าสิมาอยู่พี่น้อง กับแม่เฒ่าอุ้ย เพิ่นให้ใส่แบบนี้แหม เฮาคิดว่าสิใส่แบบใส่จานแบบเป็นชุดเป็นชุด ปลาสี่โตพี่น้อง แนวย่างก็ใส่ย่าง แนวทอดก็ใส่ทอด แม่นบ่ ผักก็คือใส่ผัก อ๋อ ยามเพิ่นมาบิณฑบาตเพิ่นสิตักเอา ตักเอา ความรู้ใหม่ซะ ปกติเนาะ ถ้าเฮาเอาไปเพลไปวัดนี่ ส่วนมากเฮาสิใส่เป็นผ้าเด้พี่น้อง เป็นผ้าขาว ใส่เป็นผ้าขาว ผ้าขาวเด้ แต่นี่เฮาใส่แบบนี้เลยพี่น้อง เอาใส่อันเดียว แต่ให้เพิ่นตักเอา อันนี้ผักเป็นชุด น้ำจิ้ม น้ำจิ้มเฮาสิใส่ เพิ่นขึ้นแต่ปฏิบัติธรรม 10 โมงพี่น้อง แล้วขึ้น 10 โมง ลง 8 โมง ขึ้น 10 โมง แล้วกะพัก แล้วกะลงอีก ลงอีกบ่ายโมงบ่คุณแม่ โอ้ โดย โดย ลง 8 โมงเช้า โอ้ ขึ้นอีกกะ 3 เย็นเย็น เดี๋ยวสิพาซุมเจ้าเลาะเบิ่งอยู่พี่น้อง หอบๆ วัดจั่งสิเมือเนาะ หอมหอมหอมปลาแดกแหม เพิ่นกำลังแกงหน่อไม้ ของแท้ แกงหน่อไม้ใส่เห็ดพี่น้อง ของแท้ ใส่ ของแท้ ใส่แมงขนุนนำ เออ ไปไหมคะ เพิ่นสร้างหม่องนี่แหละ สะพานหม่องนี่ นี่หม่องนี่นะ แม่น ตอนที่ข้าน้อยมาล่าสุดเฮิงแหละ แม่นจำบ่ได้เลย เอาคุณ พักขึ้นมากันแล้ว แม่ชีเจี๊ยบ นี่มกหน่อไม้ นี่ลูก ลูก ลูก มกหน่อไม้หรือมกหยังนะ มามีเจี๊ยบบิณฑบาตเอาไปกิน โดย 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 แม่ชี แม่ชี เอ้า ใส่ละแม่ชี แม่ชี แม่ชีผู้หนึ่งเด้ซะ เป็นไดแม่ชี ฝันดีบ่ได้ ฝันดีบ่ ได้ตัวใดบอกแน่ ฝันจักนี่ บอกแน่ เฮานำบ่ได้ฝันจักดี เอ้า หลับก็คือสอดแจ้งบ่มีฝันเลยค่ะ โอ้ย นี่จะนั่งกันแม่ค้าตีมันตีฝันอยู่ ฝันบ่ ฝันจั่งใด ฝันดีหรือฝัน ฝันดี ร้าย มันมีผู้ชายมาบอกนะ มีผู้ชายมาบอก เอาบอกหยัง บ่รู้ ถ้าถามนาง เอาติ เดี๋ยว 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 รอถาม รอเลข เออ บัดนี้จะเอาไปหาหมอ บ่ได้กินข้าวมา หิวข้าว ฝันดีอยู่ ฝันดีอยู่ ฮะ เล่ามา เล่ามา ทุเรียนที่อยากนะ มันบ่มีอยู่ตลาดปากซอง หาซื้อบ่มี นั่นแหละ ตอนถามตั้งแต่คืนนี่บอกว่าสิเอาหยัง ผัดบ่บอก จะได้ซื้อมาแต่บ้าน ป้าตูนสิมาอยู่กับแม่เฒ่าอุ้ย เพิ่นว่าสิขี่รถจักรกันมา สันข้าวจักโมง 11 บ่ เพิ่นกำลังแกงหน่อไม้ใส่เห็ดปวก เพิ่นกำลังแกงหน่อไม้ใส่เห็ดปวก เอาแล้วสินั่งกินแล้วเพิ่นว่าเพิ่นสิเฮ็ดผัด เฮาเอาอีนั่นมาถุงหนึ่งได๋ เอามะเขือถุงบักใหญ่มัน แล้วกะข้าวสาร ถวายเพิ่นแม่ ถวายคุณแม่เพิ่น ข้าวสารครึ่งกระสอบ แกงป้าตูนกะมา เพิ่งมาฮอด ไก่เฒ่าอุ้ย คุณแม่บอกว่าให้โทรบอกเจ้าว่าให้เจ้ามามื้ออื่นซะ นี่ เราบอก มื้อนี้ร้ายแล้วเราอะ เรียบร้อยแล้วแล้วแหละ แกงน้ำมันแม่นบ่ยาย ไปมื้อแลงนี้ สมัครใหญ่ เดี๋ยวมื้ออื่น ฉันเพลแล้ว แม่นแต่ว่าอาจารย์บอกให้เตรียมตู้เลย ฉันเพลแล้วก็ต้องดึกคนละหอเนาะ จักสิฮอดจะได้บ่จักคือกัน ห้าพันแม่นแท้เลขคือบ่แม่นวะ เอาคืนน้ำลูก นี่ หมุนเบิ่งเสียงหน่อย เอาคืนน้ำ ได้ยกเกินมาให้นะ ไว้ ไว้ ไว้ซ้ำให้น้ำ สิเอามาเลี้ยงไว้แบบนี้พี่น้อง กับข้าว เพิ่นก็สิบิณฑบาต ตักเอาหั้นนะพี่น้อง เพิ่นสิตักเอา ตอนกิน ไป หน้าตาสดใสแท้เด้ แม่ชีสีนี่ หน้าตาสดใสอยู่เด้ หายปกติแล้วแหละพี่น้อง บ่นั่งมาไหว้ก็ได้ นอนปวดตัวขับซาเล้งไปบ้านแปงไปซื้อ แม่ชีเจี๊ยบว่าแม่ชีสีได้ กุดเพิ่นอยู่ทางไหน กุด กุดโตเลยเหรอ อ๋อ ตอนมีงานเคยมาเท่านั้นนี่ เย็นเย็น เพิ่นฉันประมาณ 11 โมงพี่น้อง ฉัน 11 โมงแล้วบัดนี้สิลงปฏิบัติธรรมอีกจักโมงซะ บ่าย อยากไปเบิ่งหม่องปฏิบัติธรรมหั่นนะ ไปย่างไปกุดซุมเจ้า ใช่ตอน มาตอนน่ะกะ โอ่งตัวนี้คือมันแตกพี่น้อง โอ่งตัวนี้ เฮามาตอนนั้น เฮามาตอนนั้นนะพี่น้อง อยู่หม่องนี้ก็ยังบ่ทันละเป็นอีนั่นอยู่ได้พี่น้อง ยังบ่ทันละเป็นเฮือนเป็นสุมจังซี่ เป็นหม่องนั่ง ยังแบบ ยังฮกกว่านี้อยู่พี่น้อง เฮามารอบก่อน จักว่าเฮามาแต่ปีกว่าละมั้ง เท่าที่จำได้นะพี่น้อง แต่ว่าทางเพิ่นไปปฏิบัติธรรมทางนี้แหละ ฮกกว่านี้พี่น้อง เฮามารอบนั้นนะ เฮาน่ะจำได้แต่ทางเข้าว่ามันมีไหนะพี่น้อง มันมีโอ่งนะ เฮาจำได้ตั้งแต่นั้นแหละ แล้วกะทางเข้ามันสิอยู่ซ้ายมือนะพี่น้อง เฮาจำได้แต่เท่านั้นแหละ ตอนแรกเฮาคิดว่าทางเข้าไปวัดนั่นคือลงทางปากเซ ทางลงบ้านเฮาพุ้นใดพี่น้อง เฮาบอกแม่เจียวว่าเลี้ยวโลดไปทางพุ้น เฮามาตอนนั้นเฮาจำได้ว่ามากับพ่อเสี่ยวโลนะพี่น้อง เอาน้ำแล้วก็เอาข้าวมาถวายพี่น้อง เหิงแล้วแหละอะ ข้อยอยากย่างลงไปเบิ่งหม่องปฏิบัติธรรมพี่น้อง แต่ว่าจำได้ว่าเนี่ย ลงไปข้างล่างนะ มันสิมีต้นไทรใหญ่พี่น้อง เฮาเคยกราบอยู่พี่น้อง เฮาเคยไปจุดธูปอิหยังกราบกับหมู่ตอนเฮามาตอนนั้น เฮาจำได้ เฮาเข้ามาข้างในนี่มันมีความรู้สึกแบบว่า เย็นเลยพี่น้อง เย็น อยู่ในจิตในใจก็แบบเย็นโล่ง แล้วมันมีความรู้สึกแบบพลังงานอะนะพี่น้อง เออ นี่พี่น้อง หม่องนี้มันสิเป็นกอไผ่เด้อพี่น้อง มึงเนี่ย เย็นแฮงแฮง ขออนุญาตถ่ายเด้อ เบิ่งสิย่างลงไปสักแป๊บหนึ่งพี่น้อง ย่างลงไปเบิ่งก่อน หม่องก็สิเป็นหนองน้ำ แล้วก็เป็นศาลาพี่น้อง เป็นศาลา เป็นแบบซุมๆ ไก่ก็หลายเด้อพี่น้อง ไก่หลายๆ โอ้ นี่เด้อพี่น้อง นี่ จำได้แล้ว เฮาเคยมากราบมาไหว้ ก่อนกลับก็สิมาจุดธูปขอพรขอหยังอยู่พี่น้อง นี่นะพี่น้อง อยู่นี่แหละ จำได้แล้ว หม่องซุมเพิ่นปฏิบัติธรรม บ่กล้าย่างเลาะผู้เดียวเด้อพี่น้อง บ่กล้าย่างเลาะผู้เดียว ก่อนกลับ สิย่างเลาะอยู่กับแม่เสี่ยวมาลาพี่น้อง เนาะ แม่ชีก็หน้าตาสดใสพี่น้อง ดีใจ ดีใจ เห็นหน้าตาเพิ่นสดใสขึ้น ดีใจแล้ว มีแฮงแล้วพี่น้อง ไป เพิ่นสิฉันเพลกันละ ใหญ่กว้างพี่น้อง เป็นวัดใหญ่ วัดป่าใหญ่กว้างพุ้น เป็นซอกเป็นซอยพี่น้อง ถ้าย่างก็ห้วย กว่าสิย่างอ้อมเบิดพี่น้อง แม่ชีเจี๊ยบว่าเจ้าฝันดีอยู่ว่ามีผู้ชายมาบอกหยัง บอกมาเลขนะ มาถาม คือคล้ายๆ ว่ามาถามว่าเป็นจั่งใด อยู่ได้อยู่บ่ เอ้า สั่นติ ปู่นี่หลับนอนกระโตก เอาแหละ เพื่อนนี่นะ แล้วมันนอนหลับดีอยู่ หลับ ก็จะค่ำมันก็จะหลับโลด นอนน่ะ คือบ่ได้นอนเลย ตื่นมาตี ช่วยสักตี 5 กว่าจะตื่นมาบ่ได้ เอ้า เป็นแม่นย่างไปเพิ่นเฮ็ด แม่นย่างไปสุดผู้ห้องน้ำบ่เว้ย ป่ามันคือกว้างคักเนาะ กว้างแฮงอีหลี กว้างแล้วก็เย็นสบาย ต้นไม้มันใหญ่เด้ปีนี้ ต้นไม้มันใหญ่กว่าเก่า ใช่เลยนกยูงก็เลย หม่องนอนก็สิไปนอนอยู่หลังก็ได้ แม่นบ่ นกยูงก็เลย โอ้ นอนหลับดีอยู่เนาะ พากันนอนหลับ เป็นจั่งใดบัดนี้ จิตใจมันอีนั่นอยู่แต่ว่า เออ สิเป็นหยัง บ่ได้เมื่อยได้หมอย มีแต่ บ่ได้เมื่อย เฮาหั้นย้านแต่นางเมื่อยพี่น้อง เออ ย้านเพิ่น ย้านแบบว่าเพิ่นเมื่อย เพิ่นสะวอยตอนเพิ่นนั่งนะ นั่งสมาธิก็นั่ง ภาวนา เห็น เพิ่นก็สิได้เนาะ มันมีสาม มีข้าวปิ้น แล้วก็เจี๊ยบ แล้วก็มีจั่ว สิได้เนาะ แล้วก็ไปนั่งหม้อแล้วบัดนี้แหละ สามคนมา โอ้ ยายตูนก็สิลงมาเล่น มีคนมาบอกเพิ่นว่าอยู่ได้อยู่บ่ ส่ำนั้นน่ะนะ บ่ได้มาบอกหยัง บ่ได้มาแบบมาถามว่านู่นนี่นั่นบ่ บ่ได้เห็นเกี่ยวกับที่มาหาติ น่ะ อ๋อ ไก่ก็หลาย ไก่หลายอีหลี สวย โอ้ มันมีกุฏิแบบนี้นะเนาะ แบบให้คนแบบว่ามาปฏิบัติธรรมอะนะอยู่ มันมีเป็นหลังๆ หลังๆ สะดวกสบายอยู่พี่น้อง สะดวกสบาย สะดวกสบาย ของอยู่ของกินนู่นนี่นั่นอิหยังก็โอเคนะพี่น้อง สัญญาณก็มีอยู่ได้ช่วง สัญญาณก็มีอยู่ แต่ว่ามันสิบ่ค่อยแฮง อยู่นี่มันสิมีแต่ต้นไม้ใหญ่พี่น้อง มันก็ได้มาเพลปลาเผา แล้วก็มาเพล ซื้อปลาเผา แล้วก็ตอนแรกหั้นพากันวนหาหมากทุเรียน มันบ่มี เขาบ่ได้ขาย แต่ว่าอยู่บ้านคึมน่ะมีอยู่ แต่เพิ่นบอกซะ เขามาพี้เด้อ แล้วก็ เขามาถวาย ถวายแม่ชีแล้ว เพิ่นให้พรแล้ว ถวายเพิ่นอยู่นี่แล้ว เพิ่นให้พรเรียบร้อยแล้ว เพิ่นว่ามีแต่สิเอาไว้นั่นมามื้ออื่น เพิ่นว่า เฮาคิดว่ากับข้าวสิเฮ็ดเป็นพระอะ บ่ได้ เพิ่นมาตักเอาเอง อ๋อ เพิ่นแบบตักเอาเอง บ่ว่าเฮาสิกินส่ำใดหั้นนะพี่น้อง แบบบิณฑบาตเอา อิหยังเอาหั้นนะอะ ยามเช้าเพิ่นก็ไปบิณฑบาตมา ซุมเจ้าได้ไปนำอยู่ ไปแต่ อ๋อ ซุมแม่ชีก็เฮ็ดกับข้าว สรุปสิอยู่จักมื้อเอา เอา ก็ครบหั้นแหละ แต่ว่าวันอันนี้สิได้กลับก่อน มื้อบุญนี่เด้ สิได้มาเฮ็ดผ้าป่านำเพิ่น ปานนี้บอกว่าออกวันเสาร์ก็ได้ ข้าพเจ้ากลับก็ต้องมาใหม่เนาะ วันเสาร์มัน 17 เนาะ เพราะว่าบุญบ้านที่ 11 แล้วก็มีอ้ายทางฝั่งไทยเพิ่นสิโอนเงินมา บอกว่าสิร่วมทำบุญกับเจซี เพิ่นออกมา สิทำบุญกองผ้าป่าอิหยังนำนี่แหละ แต่ว่าเพิ่นว่าเพิ่นสิโอนเงินมาให้มื้อนี้เนาะ เดี๋ยวก็จั่งว่ากันว่าเพิ่นสิโอนมาเท่าใดเนาะพี่น้องเนาะ ก็สาธุเนาะพี่น้องเนาะ ให้เพิ่นอยู่ดีมีแฮงเนาะ มีหมู่หลายอยู่พี่น้อง อยู่นี่ก็มีหมู่หลายอยู่ ติดแล้วก็เฮาก็มา แล้วก็สิได้คือพอดีได้ออกพร้อมกันไล่ๆเลี่ยกัน ไปพี่น้อง อำลาพาจากแล้วพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ วันนี้ก็มาเพลเพิ่นพี่น้อง ซื้อกับข้าวกับน้ำมาเนาะ ตอนแรกว่าสิซื้อน้ำมาถวายนำ ผัดว่านู่นนี่นั่นก็เลยลืม ดีขึ้นแล้วแหละพี่น้อง หน้าสดใสแหละ เฮาคิดว่าเพิ่นสิกอกบอกไว้เพิ่นเข้ามาวัด ไป ไป สวัสดีครับผม พากันกินข้าวแซ่บอยู่แต่ว่า แซ่บก็ซ้ำข่อยนั่นแหละ บ่ได้กินหลายน้อยเดียวแล้วสิ ว่าสิถือวิตามินมาให้อยู่แหละ เจี๊ยบนั่นทั้งข้าวเปียกทั้งข้าวก้อนก็มี สิบ่หน้าเบ่งออกบ่ กลางคืน บ่ได้บอก แล้วก็บ่ได้บอกเอื้อยบัวนำได้ ลืม ตอนแรกว่าสิบอกเอื้อยบัวว่าเฮาสิมาเพล ย้านว่าลาวอยากหยัง เฮาลืมบอก เทื่อหน้าก็แล้วกันเนาะพี่น้อง ไปเลยพี่น้อง สวัสดีครับผม